ตางเจียงแสน เจียงหนาน ตางอำเภอ ตางพะเยาก็เนี่ย ตางเมืองแป้ ไม่บอกมาอย่างนี้ก็คงจะมีความรู้สึกบ่สบายใจ๋เนาะ กลัวฝนตกหนัก กลัวน้ำหลากน้ำนองมาอีก เนี่ย เฮาดูข่าว ต๋อนนี้ก็ทั้งตางจังหวัดภาคอีสาน เจอแม่น้ำโขงขึ้นสูงอะ หลายจังหวัดต้องเจอน้ำท่วม เพราะว่าน้ำมันหลั่งไหลมาแล้ว เฮาทั้งหลายก็เห็นความเปลี่ยนแปลงของสภาพอากาศเนี่ย ลมพายุมาก็เกิดผลอย่างรุนแรง ต่อเศรษฐกิจ ต่อพืชผลทางการเกษตร ต่อการค้าการขาย รวมไปถึงว่ารถราพาหนะก็เสียหายไปหลายนะ คณะศรัทธาตังนอกรอสักกำนะครับเนาะ ตังในก่ำลังจัดเตรียมข้าวตอกดอกไม้เครื่องบูชา ด้านหน้าพระเจ้าพระธรรมนะครับเนาะ หลายๆ พระอาจารย์ก่ำลังจ้วยกั๋นอยู่ต๋อนนี้นะครับ สำหรับวันนี้นะครับ เจ้าคุณอาจารย์ ท่านเจ้าอาวาสเมตตา เป๋นองค์แสดงพระธรรมเทศนา เตสน์หื้อคณะศรัทธาสาธุชนได้ฮับฟังนะครับเนาะ ในวันศีลใหญ่พระใหญ่วันนี้นะครับเนาะ ท่านใดจะฮอมกั๋นเทศน์เสริมเพิ่มเติมก็ได้นะครับเนาะ ได้นะครับเนาะ ตลอดเวลานะครับ เพื่อตี้จะบ่หื้อเป๋นก๋านเสียเวลานะครับเนาะ ตี้ทำกิจกรรมอันใดยังบ่แล้วแต่ก็ทำไปเรื่อยๆ นะครับนะ แต่ในช่วงเวลานี้ก็จะได้เจิญจวนศรัทธาสาธุชนตี้พร้อมแล้ว กราบพระรัตนตรัยพร้อมกั๋นครับ สาม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐังคะสะมะนาคะตัง อุโปสะถัง ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐังคะสะมะนาคะตัง อุโปสะถัง ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐังคะสะมะนาคะตัง อุโปสะถัง ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ พุทธศีลห้า กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ พรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ ขอถือศีลแปด ศีลอุโบสถนะ วิกาลโภชนา เวระมะณี สิกขาปะทัง สมาธิยามิ วิกาลโภชนา เวระมะณี สิกขาปะทัง สมาธิยามิ นัจจะ คีตะวาทิตะวิสุกะทัสสะนะ มาลาคันธะวิเลปะนะ ธารณะมัณฑะนะวิภูสะนัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ นัจจะ คีตะวาทิตะวิสุกะทัสสะนะ มาลาคันธะวิเลปะนะ ธารณะมัณฑะนะวิภูสะนัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะทัง สมาธิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมัง อัฏฐังคะสมนาคะตัง พุทธปัญญัตตัง อุโปสถัง อิมันจะ รัตติง อิมันจะ ทิวสัง สัมมาเทวะ อภิรักขิตุง สมาธิยามิ ทุติยัมปิ อิมัง อัฏฐังคะสมนาคะตัง พุทธปัญญัตตัง อุโปสถัง อิมันจะ รัตติง อิมันจะ ทิวสัง สัมมาเทวะ อภิรักขิตุง สมาธิยามิ ตติยัมปิ อิมัง อัฏฐังคะสมนาคะตัง พุทธปัญญัตตัง อุโปสถัง อิมันจะ รัตติง อิมันจะ ทิวสัง สัมมาเทวะ อภิรักขิตุง สมาธิยามิ อิมานิ อัฏฐสิกขาปะทานิ อุโปสถวาเสนะ นะมัสสิกริตวา สาธุกัง อัปปมาเทนะ รักขิตัพพานิ อามะ ภันเต สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย อามะ ภันเต พรหมาจะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อยาจทา สันติทะสตาปรชคะชาติกา เทเสตุธัมมัง อนุกัมปิมัง ปะชัง อาราธนัง กะโรมะ เอาถ่านมาเปลี่ยนใหม่นี่กำ ไม้ถ่านอ่อนละ วันนี้เป๋นวัน 12 เพ็ญ หรือวันศาสตร์ไทย วันเพ็ญเดือน 10 แม้แต่พี่น้องชาวจีนก็ถือว่าเป๋นวันไหว้พระจันทร์ มีขนมไหว้พระจันทร์ เป๋นศาสตร์จีนเขา น้อมนึกถึงบรรพบุรุษ ผู้ล่วงลับดับขันธ์ไปแล้ว อันมีป้อแม่ ปู่ย่าตายาย ป้ออุ๊ยแม่หม่อนตังหลาย ตลอดเถิงอุทิศไปเถิงเหล่าญาติมิตรพี่น้อง ในสายสกุล บรรพชนตี้เขาล่วงลับดับขันธ์ไปแล้วนั้น จะได้มามีส่วนปทาอนุโมทนาบุญ ในการบำเพ็ญกุศลในวันเพ็ญ ใน 12 วันเพ็ญ เพ็ญ 12 เพ็ญนี้ต่อไป เราทั้งหลายก็ นะ ก็วันวามันก็บ่มีฝนเนาะ เจ๊านี้มา ฝนมาตกเจ๊านี้เองน่ะ เฮาก็ถือเป๋นธรรมดา เพราะของสภาพดินฟ้าอากาศหน้าฝน เฮาก็ได้บำเพ็ญกุศลกั๋นมาโดยตลอด ต๋อนนี้ก็มาเถิงวาระตี้เฮาจะต้องทำบุญเพื่ออุทิศน้อมเถิงบรรพบุรุษตี้ได้ล่วงเถิงแก่กรรม ล่วงลับดับขันธ์ไปแล้ว เปิ้นได้อนุโมทนาบุญสืบต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ Adāsi me akāsi me ñātimittā sakhā ca me, petānaṃ dakkhiṇaṃ dajjā pubbe katamanussaraṃ-ti. ขอความนอบน้อมของข้าพเจ้าจงมีแด่สมเด็จพระผู้มีพระภาค ผู้ทรงพระมหากรุณาธิคุณอันประเสริฐ ผู้บริสุทธิ์จากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอความนอบน้อมต่อพระธรรมและคณะพระอริยสงฆ์เจ้าทั้งหลาย วันนี้เป๋นวัน อย่างนึ่งเราจะเรียกว่าเป๋นวันกตัญญูก็ได้เนาะ วันตี้เราน้อมระลึกนึกถึงผู้ที่มีอุปการะแก่เรา เป๋นวันที่เราน้อมนึกถึงบุคคลที่ทำให้เราเกิดมา ทำให้เราได้เกิดมา มีแม่มีพ่อที่ทำให้เราเกิดมาวันนี้ เพราะมีแม่มีพ่อ แล้วพ่อแม่ของเรา แล้วท่านเกิดมาอย่างไร ท่านก็มีพ่อแม่ของท่าน ที่เราเรียกว่าป้ออุ๊ยแม่หม่อน ปู่ย่าตายายนั่นแหละนะ ปู่ย่าตายาย ท่านก็มีพ่อแม่ของท่านนะ เป๋นอุ๊ยหม่อน เป๋นอุ๊ยหม่อน เป๋น grandmother grandfather อะไรพวกนั้น เป๋นอากงอาม่าอะไร สารพัดอะ นะ ก็มา แล้วก็เขาเหล่านั้นล่ะ ป้ออุ๊ยแม่หม่อน เท่านั้นน่ะ เปิ้นก็มีป้อมีแม่ของเขา ของเปิ้นเนี่ย ภาษาเฮามันบ่มีเนาะ ป้อของป้ออุ๊ยหม่อน แม่ของแม่อุ๊ยหม่อน เฮานึกถึงบ่ได้ละ แม้แต่เราเองเนี่ย เฮาก็นึกถึงป้อถึงแม่เราได้ บางคนนึกถึงปู่ย่าตายายบ่ได้ละ ป้อใหญ่แม่ใหญ่ ป้ออุ๊ยหม่อน ป้อเฒ่าแม่เฒ่าน่ะ เพราะว่าบางทีป้ออุ๊ยหม่อนเหล่านั้นก็ต๋ายไปสมัยป้อเฮาเป๋นอ่อน ป้อเฮาแม่เฮาเป๋นอ่อนเนี่ย เปิ้นต๋ายไปเสียแล้ว เฮาเลยบ่มีความสัมพันธ์กับป้ออุ๊ยแม่หม่อน อุ๊ยหม่อนทั้งหลายนะ แต่ถ้าปู่ย่าตายายป้ออุ๊ยแม่หม่อนนั้น เปิ้นมีอายุยืนยาวเป๋น 80 90 เปิ้นก็ตันหันลูก เปิ้นตันหันหลาน ตันหันเหลนนะ ตันหันเหลนหันโหลน เหลนโหลนก็ยังหันป้ออุ๊ยหม่อน ยายป้ออุ๊ยแม่หม่อนอยู่ ความผูกพัน ความสัมพันธ์กับครอบครัว รุ่นหลานรุ่นเหลนก็ยังมีอยู่ ก็มีความผูกพันสัมพันธ์กั๋นในฐานะเป๋น เรียกว่า โดยเจ็ดจาตินะ เฮาเอง ลูก แล้วก็หลานเหลน โหลน ก็ได้รับไปข้างหน้าก็ ป้อแม่ของเรา ปู่ย่าตายายของเรา ปู่ทวดย่าทวดของเรานะ มันก็เนี่ยเป๋นบุคคลตี้ใก้ชิดกับเราในฐานะเจ็ดเจน เจ็ดเจน เจ็ดจาตินะ เราจะมีโอกาสนะ ตี้จะทำความดีให้แก่บรรพบุรุษนั้น ก็ได้บ่เต้ากั๋น เหมือนกับองค์พระสัมมาสัมพุทธเจ้า พระองค์ได้ประสูติมาได้แค่ 7 วัน แล้วพระราชมารดาก็สวรรคต พระราชมารดาสวรรคตเมื่อพระองค์ประสูติได้แค่ 7 วันเท่านั้น อันนี้มองให้เห็นว่า บุคคลตี้จะนึกถึงว่าพ่อแม่ปู่ย่าตายาย อุ๊ยหม่อนย่าหม่อนตังหลายเหล่านั้น ตี้เลี้ยงดูเฮาด้วยข้าวน้ำข้าวป๋าอาหาร อย่างนี้เป๋นต้นเนี่ย ตี้เฮาจะอาศัยว่าเปิ้นเลี้ยงดูเฮามาด้วยข้าวป๋าอาหาร เปิ้นเลี้ยงดูเฮามา เปิ้นหื้อเสื้อผ้าอาภรณ์เครื่องนุ่งห่มแก่เฮา บางคนบ่ได้รับการอุปการะอย่างนี้ แต่ถ้าเฮาได้ทำความ ได้ระลึกให้ดี เปิ้นหื้อสายเลือดแก่เฮา ว่าตั๋วเฮาก็มีพ่อแม่สืบสายเลือด พ่อแม่เฮาก็มีปู่ย่าตายายไว้สืบสายเลือด ปู่ย่าตายายล่ะ ก็ว่าเป๋นอุ๊ยหม่อนย่าหม่อนน่ะ เป๋นผู้สืบสายเลือด ว่าเฮาสืบ แล้วว่าสืบสายเลือดมาจากอุ๊ยหม่อนย่าหม่อนเป๋นผู้ อย่างนี้ ปู่ย่าตายายสืบสายเลือด แล้วปู่ย่าตายายก็สืบสายเลือดมาหาพ่อแม่ พ่อแม่ก็สืบสายเลือดมาหาเฮานี่แหละเนาะ ว่าเฮามีโอกาสทำความดี ทานศีลภาวนา สร้างบารมี สร้างชีวิต สร้างครอบครัว สร้างลูก สร้างหลาน สร้างฐานะทางการเงินการงาน สร้างทุกสิ่งทุกอย่างขึ้นมาได้ก็เพราะอาศัยมีพ่อแม่เป๋นผู้อุปถัมภ์ พ่อแม่อุดหนุน พ่อแม่อุดหนุนเฮา ให้เฮามีโอกาสได้ศึกษา ได้เล่าเรียน ได้ประพฤติปฏิบัติ ได้ทำประโยชน์ ทำเฮามีอยู่มีกิ๋นมีใช้ทุกวันนี้ก็เพราะว่ามีพ่อแม่เป๋นผู้ถ่ายทอดพลังบุญหื้อแก่เฮา พลังสติปัญญาหื้อแก่เฮา พลังคุณงามความดีหื้อแก่เฮาตังหลาย อันนี้แหละเฮานึกถึงสายสัมพันธ์ทางสายเลือดเนี่ย เฮาไป แต่เปิ้นหื้อเฮาทั้งหมดเนี่ย เปิ้นหื้อเฮาได้ทั้งหมด ทางสายสัมพันธ์ทางสายเลือด แต่เปิ้นบ่สามารถหื้อเงินหื้อทองหื้อสินหื้อทรัพย์แก่เฮา อันนั้นก็เป๋นเรื่องตี้ว่าพ่อแม่ปู่ย่าตายายนั้น จะมีความพร้อมแก่เฮาแค่ไหน จะมีความพร้อมแก่พวกเฮาแค่ไหน ถ้าเปิ้นบ่มีความพร้อม เปิ้นยากจนข้นแค้น ตุ๊กข์ยากลำบาก อยู่บ้านซ่อมซ้อ มีกระต๊อบอยู่อย่างเนี้ย แต่สิ่งอันยิ่งใหญ่ตี้พ่อแม่ให้แก่เฮา ปู่ย่าตายายให้แก่เฮาคืออะไร คือชีวิตของเฮา คือเลือดเนื้อของเฮา เฮามีชีวิตเลือดเนื้อมาถึงวันนี้ได้ ก็เพราะว่าเฮาได้มาจากพ่อแม่ พ่อแม่ก็ได้จากปู่ย่าตายาย ปู่ย่าตายายก็ได้จากป้ออุ๊ยแม่หม่อนสูงขึ้นไปตามลำดับ เฮามานึกถึงคุณค่าของบรรพบุรุษในอย่างนี้ เมื่อท่านทั้งหลายได้ล่วงลับดับขันธ์ไปแล้ว เฮาพึงกระทำความดีให้แก่ท่านทั้งหลายเหล่านั้น เพราะเฮานั้นมีบ้านอยู่อาศัยอันแสนอบอุ่นใหญ่โต มีครอบครัว มีสามี มีภรรยา มีบุตรธิดา มีทายาท กิ๋นอยู่สบาย แต่หล่อนเฮานั้น แต่ป้อแม่ของเฮาบางครั้ง อยู่ยากอยู่ลำบาก อดอยากหิวโหย ต้องยากจนข้นแค้น ต้องออกปากขอแบมือขอคนอื่นช่วยเหลือ อันนี้เพราะว่าสังคมในอดีตเฮาก็ฮู้อยู่ว่า เฮาบ่ใจ้ว่าเป๋นคนฐานะ มีฐานะดี มีชาติสกุลสูงก็หาไม่ เพราะ แต่ว่า เฮาจะไปโต้ษป้อแม่ครูบาอาจ๋ารย์บ่ได้ ป้อแม่เปิ้นก็มีต๋ามเหตุต๋ามปัจจัย แต่เมื่อเรามีความพร้อมแล้ว มีความพร้อมที่จะมีบำเพ็ญคุณงามความดีแล้ว มีความพร้อมที่จะช่วยเหลือตนและช่วยเหลือเกื้อกูลสังคมละ เมื่อเรามีความพร้อมอย่างนี้แล้ว เราพึงทำประโยชน์เกื้อกูล ทั้งแก่ตนและแก่สังคม แก่ครอบครัว ในลักษณะที่จะเป็นผู้ให้ เนี่ย เป็นผู้ให้นะ ยิ่งเราได้ประพฤติปฏิบัติทำกรรมฐาน เราได้ประพฤติปฏิบัติคุณกรรมฐานภาวนา ได้ประพฤติปฏิบัติคุณงามความดี ให้เป็นบุคคลที่มีประโยชน์เกื้อกูลต่อสังคม มันก็ทำให้สายสกุลรุ่นชาติของเราเนี่ย ได้เป็นที่รับรู้ เป็นที่รับทราบแก่สังคมในยุคปัจจุบัน นี่เพราะว่าเราได้ทำประโยชน์ นี่เราได้ทำประโยชน์ ประโยชน์นี่ก็จะได้เกิดขึ้นแก่สังคม แก่ครอบครัวเรา และเราก็ได้อาศัยประโยชน์บุญปัจจุบัน ตี้ป้อแม่ปู่ย่าตายายของเฮานั้น บ่ได้ทำบุญอย่างตี้เราทำ เราได้ทำบุญปัจจุบัน แล้วก็แบ่งบุญหื้อเปิ้นเนาะ เฮาก็แบ่งบุญหื้อเปิ้น แผ่บุญแผ่กุศลหื้อเปิ้น อุทิศบุญกุศล เฮาก็ได้อุทิศบุญกุศล บุญกุศลหื้อเปิ้น จะมากน้อยปานใด เป๋น เปิ้นเรียกว่า เปิ้นต๋ายไปแล้วกี่ร้อย กี่สิบปี๋ กี่ร้อยปี๋ หรือกี่ปันปี๋ก็ต๋าม ตี้เฮาอู้ว่า ญาติกาวงศา มันเป๋นปี๋ต๋ายเก่าเนาะ เหมือนปี๋ เปิ้นอยู่ในภาวะแห่งความเป๋นอมนุษย์ แต่ว่ามีวิบากกรรมตี้ต้องเสวยผลกรรม มันก็ เฮาจะจ้วยเปิ้นได้ก็โดยก๋านอุทิศบุญกุศลหื้อแก่เปิ้นตังหลาย ขอบุคคลตี้เป๋นบิดา ตี้เฮาได้กรวดน้ำ สัพเพ ปิตามาตา สุขิตาโหนตุ ทุกขาปะมุญจันตุ บิดามารดา จงพ้นจงทุกข์เถิด จงมีความสุขเถิด แต่บิดามารดาในชาตินี้เฮาฮู้อยู่เป๋นใผ แต่บิดามารดาในชาติอดีตนะ เฮาบ่ฮู้ บิดามารดาชาติตี้สาม ตี้สี่ ตี้ห้า เฮาบ่ฮู้ เฮาก็แผ่บุญกุศลไปเถิงบิดามารดาทุกภพทุกชาติ สัพเพญาตกา สุขิตาโหนตุ ทุกขาปะมุญจันตุ ขอญาติตังหลายจงมีความสุข จงป๊นจากทุกข์เถิด ญาติก็เหมือนกั๋น ญาติตี้เฮานึกเถิงได้ ญาติในชาตินี้ ในฐานะตี้เขาเป๋นญาติเฮา เป๋น ปี้ป้าน้าอา ลุงป้าน้าอา เป๋นป้อแม่ เป๋นป้ออุ๊ยแม่หม่อนตี้เปิ้นยังมีชีวิตอยู่ก็ต๋าม ตี้เปิ้นล่วงลับไปแล้วก็ต๋าม ตี้เป๋นไปในชาติ กี่ชาติกี่ชาตินะ ตี้เปิ้นเป๋นญาติเฮา เป๋นญาติ นับญาติ นับญาติได้ ก็แผ่บุญกุศลหื้อเปิ้นเป๋นสุข หื้อเปิ้นป๊นจากทุกข์เถิด และบุคคลอื่นใดตี้บ่ใจ้ญาตินะ บ่ใจ้เป๋นญาติสายโลหิต บ่ใจ้เป๋นญาติจิโกโหติกา ตี้เป๋นไปในสังสาระนี้ นั่นแหละ ตี้คำว่าญาติหรือบ่ใจ้ญาติก็บ่ใจ้ ญาติตี้เฮานึกได้ แต่บุคคลตี้เฮานึกบ่ได้ แต่เขาก็เกี่ยวพันกับเฮาอยู่เนี่ย ก็ถือว่าเป๋นญาติสายนอก ญาติร่วมโลก เพื่อนร่วมโลก เฮาก็ได้แผ่บุญกุศลไปหื้อเขาตวย ในฐานะเป๋นเพื่อนร่วมโลกนะ แล้วมีหนำซ้ำเปิ้นยังว่า สัพเพปิสา สัพเพยักขา สัพเพเปตา สุขิตาโหนตุ ทุกขาปะมุญจันตุ ยักษ์ก็ต๋าม เปรตก็ต๋าม ปีศาจก็ต๋าม ภูตผีปีศาจ เป๋นอสุรกาย จะอยู่ในฐานะเป๋นภูมิเทวดา เป๋นเสี้ยวัดเสี้ยวา เป๋นเสี้ยบ้านเสี้ยเมืองอะไรก็ต๋ามแต่ สรรพสัตว์ตังหลาย ขอเฮาได้ฮับอนุโมทนาเน่อ ขอเฮาได้บุญกุศลกับเฮาเน่อ เฮาบ่ฮู้ว่าผู้ร่วมสังสาระเนี่ย จะอยู่กับเฮาในฐานะไหนพ่องนะ เฮาก็ ต๋อนนี้เฮาอยู่ในฐานะแห่งบุคคลตี้จะอุทิศบุญกุศลได้ เฮาก็ทำบุญอุทิศบุญกุศลหื้อเขาไป เพราะว่าเฮามีความพร้อม เพราะเฮาสามารถทำบุญทำทานได้ บุญทานตี้เฮาได้ทำเนี่ย บุญศีลบุญภาวนาตี้เฮาได้ทำเนี่ย เมื่อเฮามีเจตนาอุทิศไปแล้ว เขาจะได้อนุโมทนาบุญกับเฮาสืบต่อไปนะ อันนี้เฮาได้จื้อว่าได้ปฏิบัติต๋ามกำสอนของพระพุทธเจ้า ตี้ว่าบุคคลนี้ เหล่านั้น เมื่อเฮาหวนมานึกเถิงว่า บุคคลเหล่านี้เป๋นญาติของเฮา เป๋นมิตรของเฮา เป๋นสหายของเฮา เนี่ย เมื่อเขาล่วงลับไปแล้วก็เพิ่งทำบุญอุทิศไปหื้อ เนี่ย นี่เฮาตังหลายก็เหมือนกั๋น เฮาก็อุทิศบุญกุศล ทานศีลภาวนาตี้เฮาทำได้ อาศัยวัตถุไทยธรรม หรืออาศัยก๋านทำบุญสุนทานทุกสิ่งอย่าง ก็อุทิศไปหื้อเขา แผ่บุญไปหื้อเขานะ อันนี้เฮาทำความดีทำบุญเนี่ย แม้แต่จ้วยปี้น้องตี้น้ำท่วม เจอพายุพัด เกิดน้ำท่วม เฮาก็จ้วยเขาไปนะ เฮาก็จ้วยเขาไป เนี่ย อย่างวัดเฮา คณะสงฆ์อำเภอเมือง ก็ทำกิจกรรม หื้อวัดทุกวัดทั่วอำเภอเมืองเฮาเนี่ย หื้อจัดถุงยังชีพ วัดละห้าถุงเป๋นอย่างน้อย เพื่อจะเอาไปแจกศรัทธาญาติโยมตี้ประสบอุทกภัย ตี้ตางอำเภอแม่อายก็ดี เถิงแม่สายเจียงฮาย อย่างนี้เป๋นต้นนะ คณะสงฆ์ก็ต้องจะได้เอาไปแจกจ่าย ไปมอบหมายหื้อคณะสงฆ์ในท้องถิ่นนั้นๆ ไปมอบหื้อแก่องค์กรในท้องถิ่นนั้นไปกระจายไปนะ แล้วก็เฮาก็จะจ้วยเป๋นทุน เป๋นเพื่อจ้วยวัด จ้วยวัดนะ อาจ๋ารย์ก็ได้ส่งไปจ้วยตี้เจียงฮายละนะ พร้อมด้วยลูกศิษย์นะ ก็ส่งไป 20,000 บาท แต่คณะสงฆ์อำเภอเมืองเฮานี่ เฮาจะทำใหญ่ ก็ทำพร้อมกั๋นแหม วัดวาอารามเฮานี่ เฮาก็รับบริจาคกองทุนช่วยเหลือผู้ประสบภัยน้ำท่วม เฮาก็ฮับอนุโมท ฮับกองทุนจากพระถาวโร เป๋นท่านพร้อมด้วยครอบครัว ก็ได้ทำบุญกองทุนเพื่อผู้ช่วยผู้ประสบภัยพิบัติเนี่ย จ๋ำนวน 50,000 บาท และพวกเฮาตังหลาย ศรัทธาเฮาตังหลายก็ทำได้ตวยนะ เฮาจะได้เอาไปส่งไปในนามของคณะสงฆ์ อย่างคณะสงฆ์จังหวัดเจียงใหม่เฮาก็ส่งไปจ้วยคณะสงฆ์ตางเขตเมืองน่าน เมืองแป้ ลำปาง พะเยา เจียงฮายอยู่ จ๋ำนวน 100,000 บาท แต่ถ้าจะจ้วยนี่ มันบ่ปอหรอก 100,000 น่ะ จากก๋านตี้จิตอาสาหน่วยบรรเทาสาธารณภัยเนี่ย ไปตั้งกอง ตั้งโรงทานบริจาคทำอาหารก๋านกิ๋น เพราะว่าคนตี้ประสบภัยเนี่ย มันหลายพันครอบครัวเนี่ย มันบ่สามารถตี้จะปรุงอาหารได้ อาหารก็บ่มี น้ำไฟก็บ่มี ข้าวปลา ของใจ๊ไม้สอยก็ถูกน้ำพัดพาเนี่ย เฮาจะจ้วยเขาได้ต๋ามฐานะอย่างนี้แหละนะ เนี่ย เฮาก็สามารถตี้จะอุทิศบุญกุศลนี้หื้อแก่บุคคลเฮา อันเป๋นญาติของเฮา เหมือนกับว่า หมู่ญาติของเฮาก็เหมือนกั๋นน่ะ เฮาก็พิจารณาว่าหมู่คนประสบภัยล่ะ เขาบ่สามารถจะมีโรงครัว มีอาหาร มีอะหยังช่วยเหลือตั๋วเองได้ ก็ได้อาศัยไปฮับข้าวกล่อง ฮับอาหารจากหน่วยงานตี้เขาสงเคราะห์ มันเถิงจะหลุดอยู่รอด บางคนบ่ได้กิ๋นข้าว 2-3 วัน มันก็อดอยากนะ ก็เหมือนกับว่าถ้าญาติปี้น้องเฮาล่ะ ต๋ายไปแล้วบ่ได้กิ๋นข้าวกี่วันล่ะ บ่ได้กิ๋นข้าว มันบ่ลดกี่วันเนาะ กี่เดือนแล้ว กี่ปี๋แล้วเนาะ กี่ร้อยปี๋แล้ว กี่ร้อยจาติแล้ว ก็บ่ฮู้ แนวเนี้ย เฮาก็เอาเงื่อนไขเนี้ยมาสร้างเหตุร่วมทำบุญด้วยกั๋น เฮาตักบาตรกั๋นทุกคนเนี่ย เฮาก็อุทิศ ตั้งใจ๋อุทิศว่าขอบุญตี้ข้าพเจ้าได้ทำนี้ ตักบาตรทำบุญเนี่ย ขอแผ่อุทิศไปถึงญาติและบุคคลที่ไม่ใช่ญาติ พ่อแม่ปู่ย่าตายาย ภูตผีปีศาจเปรตอสุรกาย สรรพสัตว์ทั้งหลายของเขาแล อนุโมทนาบุญนี้เถิดเนี่ย เพราะว่าในปรโลกนะ ในภูมิของพวกเปรตทั้งหลายนั้น มันบอกว่า มันบ่มีไร่นาข้าวกล้าตี้จะเพาะปลูกนะ มีอย่างเดียวนั้นคือได้อาศัยปัตตานุโมทนามัยบุญอันเกิดจากการอนุโมทนาบุญแก่ที่ญาติทั้งที่อยู่เบื้องหลัง ที่ยังมีชีวิตอยู่นะ ได้อุทิศไปให้อย่างเดียวเท่านั้น อย่างนี้แหละนะ เฮาก็ได้ทำกิจกรรมนี้แก่วัดวาอาราม เฮาก็อุทิศไปแต่อดีตเจ้าอาวาสองค์แรก มาจนถึงอดีตเจ้าอาวาสองค์สุดท้าย คือพระเดชพระคุณหลวงปู่นะ เฮาก็อุทิศบุญกุศลไปหื้อเปิ้น อดีตที่สุด พระเจ้ายอดเชียงราย เจ้าแม่อัตตบาดี พระราชบริวาร ก็อุทิศไป จนถึงในอดีตนั้น จนถึงปัจจุบันนี้ ศรัทธาญาติโยมเฮา ตี้เปิ้นเสียชีวิตไปแล้วนะ ตี้แม่ชีโยคีเฮาตี้เสียชีวิตไปแล้ว พระสงฆ์องค์เณรเฮาตี้เสียชีวิตไปแล้ว ผู้อุปถัมภ์วัดวาอารามเฮา เปิ้นเสียชีวิตไปแล้ว แต่ไปต๋ายแล้วไปเกิดเป๋นภพภูมิภูตผีปีศาจเปรตอสุรกาย ยังบ่ไปเกิดในมนุษย์นะ เทวดาเตื้อ เฮาก็จะได้น้อมอุทิศบุญกุศลนี้ให้เขา ให้เขาได้ไปเกิดในมนุษย์สมบัติ สวรรค์สมบัติไปภายภาคหน้าเนาะ เขาคิดอย่างนี้ แล้วคนเหล่านั้นตี้ต๋ายไปแล้วเนาะ บางทีเขาก็บ่มีลูก บ่มีหลาน บ่มีปี้ บ่มีน้อง บ่มีญาติมิตรมาเกื้อกูลโดยทางบุญเลย อย่างนี้เฮาก็จ้วยกั๋นแผ่บุญไป แต่ถ้าเขาเหล่านั้นมีลูกหลานปี้น้องญาติมิตร มีความศรัทธาในพระศาสนาอยู่ เขาก็ตั้งใจ๋อุทิศบุญกุศลตานขันข้าว นะ ตานข้าวไป อุทิศบุญกุศลไปหาเปิ้น เนี่ยเปิ้นก็จะได้อนุโมทนาบุญสืบต่อไป อันนี้ขอหื้อความ หื้อเป๋น ขอหื้อกำลังใจ๋นะ หมู่ศรัทธาเฮาทุกคน เฮาจะได้ทำคุณบุญทำกุศลนี้หื้อแก่บุคคลตี้เป๋นบรรพบุรุษ ตี้เกื้อกูลพระศาสนา เกื้อกูลวัดวาอาราม ก็หื้อเขาได้อนุโมทนาบุญ พระสงฆ์องค์เจ้าแม่ชีโยคีตังหลายตี้ต๋ายไปในเพศของนักบวช ให้เฮาตังหลายอนุโมทนาบุญ และก็อุทิศไปเถิงศรัทธาอุบาสกอุบาสิกาศรัทธาเฮา ตี้ได้ถึงแก่กรรมไปแล้ว ตี้ต้องเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสาร ก็ให้เขาอนุโมทนาบุญสืบต่อไปนะ การแสดงพระธรรมในเจ๊านี้ก็เห็นว่าสมควรแก่เวลา จึงขอสมมุติยุติลงคงไว้เท่าเดียวเท่านี้ ขอพลังบุญกุศลทานศีลภาวนา ตี้เฮาได้ทำวันนี้เป๋นต้นนะ ตลอดเถิงตี้เฮาได้ทำมาก่อนในอดีตนะ กี่วันกี่เดือนก็ต๋าม กี่ปี๋ก็ต๋าม ขอพลังบุญนี้อุทิศแผ่ไปเถิงบรรพบุรุษตี้ได้ล่วงแก่กรรมล่วงลับดับขันธ์ไปแล้ว หื้อเปิ้นได้อนุโมทนาบุญ ญาติและบุคคลไม่ใช่ญาตินะ เทพบุตรเทวดา ภูตผีปีศาจเปรตอสุรกายตังหลาย ก็ขออนุโมทนาบุญและกุศลตี้ได้กระทำบำเพ็ญ ตี้พวกเราได้กระทำบำเพ็ญมาแล้วนี้ ขอเรามีความสุข ขอเปิ้นได้มีความสุขป๊นจากตุ๊กข์ เมื่อได้บังเกิดในมนุษย์สมบัติ สวรรค์สมบัติ และบรรลุถึงพระนิพพานสมบัติไปมี เป๋นไปภายภาคหน้าจงทุกประก๋าน ขอพลังบุญกุศลนี้ก็จงเป๋นปัจจัยหื้อศรัทธา อุบาสกอุบาสิกาทั้งหลายได้เจริญในสัมมาปฏิบัติ เพื่อความเจริญแห่งมรรคผลนิพพาน จงบังเกิดผลแก่พวกเราทั้งหลาย จงทุกทั่วหน้ากั๋นด้วยเทอญ เอวังก็มีด้วยประก๋านฉะนี้ หันทะมะยัง สาธุกะรัง กะโรมะเส ธุ สาธุ สาธุ ครับ สำหรับวันนี้ขออนุญาตนะครับนะ ขอศรัทธาชาวจีนนะครับเนาะ น้อมถวาย เจ้าคุณอาจารย์ฟอมัง เป๋นตั๋วแทนศรัทธานะครับนะ มาสามคนก็เลยจ๋ำเป๋นได้แป๋งสามปุ้น หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหารกับทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหารกับทั้งบริวารทั้งหลายเหล่านี้ ข ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย มีบิดามารดาเป็นต้นด้วย ตลอดกาลนานเทอญ สาธุ ให้เราได้ตั้งใจกรวดน้ำเด้อ อุทิศบุญกุศลนะ ขอเปิ้นได้อนุโมทนาบุญกับเฮา ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา บะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ รัตนัตตะยา นุภาเวนะ รัตนัตตะยะเตชะสา ทุกขะโรคะพยา เวรา โสกา สัตตุ จุปัททวา อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ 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 บุญกุศลทั้งหมดทั้งมวลในคราวครั้งนี้ มีก๋ำลังเถิงบรรพบุรุษ บรรพชนผู้วายชนม์ทุกคนทุกท่าน เจิญศรัทธาสาธุชนทุกท่านสงบจิตเจริญภาวนากุศลเวลาสักครู่นะครับ สมควรแก่เวลา แผ่เมตตาพร้อมกั๋น อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะ โหตุ โน นิจจัง ยังกิญจิ ลัง กัตตัพพัง กัมมัง สัพเพ อัมเหหิ กะตัง ปุญญัง อนุโมทันตุ โสนันตุ โหนตุ เย เทวา อัสมิง ฐาเน ทีฆายุกา สะทา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตา สุขิตา โหนตุ ทุกขา สัพเพ อาญาตากา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา ยักขา สัพเพ เปตา ตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เทวา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยูปัชฌายา สุขิตา โหนตุ ปะมุจจันตุ สัพพะสัมปัตติโย ชามิ ชันตุ โว วันตามิ พุทธัง สัพพะเมวะ โท สักขะมะทะมิ ภันเต วันทามิ ธัมมัง สัพพะเมวะ โท สังฆะมะทะมิ ภันเต วันทามิ สังฆัง สัพพะเมวะ โท สังฆะมะทะมิ ภันเต วันทามิ คารุ อุปัชฌาอาจาริเย สัพพะเมวะ โท สังฆะมะทะมิ ภันเต วันทามิ กัมมะฐานัง เมวะ โท สังฆะมะทะมิ ภันเต วันทามิ อาราเม พัทธสีมัง สัพพะเมวะ โท สังฆะมะทะมิ ภันเต วันมิ เจติยัง สัพพะ สัพพะฐาเน ติฏฐิตา สะรีรา ธาตุ มหาโพธิง พุทธรูปัง สะกาละ สะทานาคาโล เทวะโล พรหมโลเก ชัมพูที ลังกาทีเป สะรีรา ธาตุโย เกสะธาตุโย หันตาธาตุโย เจติยัง คันภูติ จตุราสีติสา ธัมมขันเธ สัพ สัมปะทะ เจติยัง อะหัง วันตามิ สัพพะโส สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะยัง ดาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัคเข ภันเต สังโฆ ชานาตุ ขอพระสงฆ์ทั้งปวงจงฟังคำของข้าพเจ้า บัดนี้ได้มีทายกทายิกาผู้มีจิตศรัทธา